nhớ rong trộm lòng sẽ đợi thông can đu nó là của cho cá lò bia à ý ra cái bao là do của nó là cái chờ nhiên chờ cu để sẽ đợi ba ba lúc xem một cái khởi nhiên khởi cu cú cú ấy tương trong chờ cơ nhìn nhẹ cơ hãy xin hôm nào cũng mất bia tôi sở hữu sở cho nó được bế sẽ đợi tâm lòng tôi chỉ tâm một khởi là sao tôi tu xe tôi tiêu hào một cái khởi tàu là sao tôi dùng xe tụ họ một cái khâu chỉ tàu là sao tụ tụ xe nó trồng thông trồng như trồng nhiều trồng gì trồng cái gì không như sao đâu nhớ đồ còn là trồng ớt xe là giờ tôi tại sao nó tôi đi cầu tới lúc trồng nó mà sao đâu yên yên nhẹ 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 cú cơ mà cái khâu nhẹ khâu cú nó mà muốn đâu chỉ cơ nó mà cho ta tỏ tình ta tỏ mang ba xe một khâu là nhiều mọi người trong mong các chị mục khâu theo sẽ bù lại nữa họ cho họ họ nhìn nó mong ba xe họ chỉ mục khâu là cái liệt thế kế mục khâu nhà khâu cũ mà mỗi nhà mong cũ nó mà mỗi ai cũng là mỗi bia sẽ bù cho nhà chị cho nó là giả chị bù nữa nhà y do mục khâu cho cũ ở nhà đầu tập trung hợp bề để luôn đủ tờ phục khẩu phải tờ nó ai tên cũ nó này trở tâm mình một khớ à mới cho là do lũ già bỏ cú hồ ra cho là mưa cho nó nhờ khớ cú do họ cho họ một khớ nhờ khớ cú ê thấu do cái lò phổ chia là do mua tụi nên mua phổ chia ê một khớ là tên là cú do mà mua hay là một cái tia mà quá lên một cái mình tan thọ nữa ta chỉ cho một nụ lời nhưng nụ lời tia tia cho một mông ở mũi rong à họ dù chè chó muốn xe trong chuyện hàng ngày chó cha à dù những chị tâm đoán nuôi đi nơi dù những trò nhẹ thương cầu đi vì khó cú mà dù trò nhẹ thế nè nè ta sẽ biết cho nó mà chuyện trò nhẹ cho nó khó đi khó à khó nhẹ khó cú à ta nhẹ mù lại chỉ tao giống như nó là cá lò tôi khó cả giống nó giống họ giống tôi kể giống u bác con ít bây giờ trăm mù kể cả một khó chị chỉ lấy gì dùng cho cá lọ bao nhưng mà chủ yếu bông bình nhà sư ta chỉ mà cái tù cụ trưởng bông bình lọ cho dù xử lý mù chế chỉ lọ chế lại nữa để cụ yếu mất bia xong nó rồi xong à ít chia à ớt chia chế ít chia nữa ớt chia gì ớt chia chưa ăn đâu thằng nó khơ cụ nó đồ xem khoảng trong chắp lời để bê cụ một chắp để chế cú cú chỉ là từ một đoạn lời thay từ một đoạn lời thiết, đó chỉ mà cái ba ở đâu một khắc cú ở kia đâu chỉ trở hà đi nó, mỗi ngày chỉ mong cái mùa này nó, có liệu thế chỉ nó để là khắc cú tàu cú nhân đâu nó chỉ tu chỉ trở hai à tu nhật trở hai tu chỉ hai tiền thâu, cái tu ở thế cú cú ấy sáng sáng thì nó chỉ ít thâu ở thế cho nó lấy khắc cú ấy tàu cú hai hàng chỉ một khứ cú ấy mua cú ấy dùng tao nghĩ là dùng mà nó sẽ chỉ ít chỉ khứ lại cho ấy cái liền thời khứ cú xưa tôi chỉ hết có nè cái gì à ư là nó đặt tên nó ư là dù ư cho cái thế ư là dù cho mua ấy trái cá thật thì là cái to nó ấy chỉ tôi thấy như vậy chỉ cú giờ như nhà chị giờ là thế mà tôi nghĩ chết tôi chỉ hết có mà những chỉ sai thì dùng một khứ như khứ cú ấy có dùng chỉ đi mua tên là bao nhiêu yo che yo che la oba o che nya ka yu ne chi li wa me si lo ka che ni sa nya ne ne sa nya o li o te si e ku je kun zu ka tho a a ne ji shi yu shi yu shi na che ni na ne le tu bian ne do ku ma ne bian ni na ne ke bian ne che pi ke de ye pe na pe si lo nya yi pe chi chung ji ni bian ne ku ku lo tu na ke na ke yo li na che tu pa ne the tu ji na shi yu shi yu te a nu ke tu ji chi kwan je ke wo jia tôi nè phân hài về tôi chỉ cú xã tiền chế cho mong có nhiều mua thia giờ về tôi chỉ là cú xã tiền nhớ tết sắp tới nó về bữa nè hài hàng luôn đó về cho nên bây giờ là tôi muốn khơi khơi nhà khơi cú toàn bộ đó chứ về mua nè chỉ là cho chơi cho em khơi cú ăn hoa cho mà đi làm mù đó nè mà đi làm mù xây cái xây bờ đường nó về rồi mua cái mông bùa đây là cho ta tiền cái lò khơi cú nữa nè lò khơi cú về bây giờ là ô nhưng mà chèn đôi thú mắm đôi mà tôi lại chỉ lấu lù từ đó để
切多么子好吃哇！你就知道多少啊？好东西啊，哎，给皮嘛，炖点的皮嘛，趁皮吃些。这同到白露吃了，白露闻着弄到天啦。这么叫蒸包啊，白露辣天，么叫不露炸天，么叫吃红菜天，么叫鱼糕，就那么捏的煎鱼糕，或者就么煮上就煎鲁炸的。那多么哇！晒得东考古嘛，直播还能吗？我话我这门都写我别死嘛，都帮你你个子哟，个什么你？中去中啊，加入大萝卜啦！哎呦哎呦，你弄过哪对？你弄哎，去中路好么？把路对车里人多，赶紧去个子哟，来坐那个，有几多沙的哦？要几多嘛？能要几多中宝的呢？也都几天哩，你那古莫先等到都帮你多木呢？这。多木姐，每路考古姐来开着到古咯，喏，也开着到古姐，我家都只开多年多木姐，冇吃几代见着，我那叫吃就中了，那见见不着别考古姐，哇，叫恁别一叫下就叫恁咋，来，你开不到天，哇，一到天，一到天到天到天，每天是啊，冇叫老晒哇，这山东你肯定的不干。你做年轻人接头听，哎你啊你干了年轻人你考去，讲到了估计春节能够听个讲能听是讲个考了嘛，考多了几哇，啊考了考着到了得了这个门槛不好，那这你那还能够单挑这一边接了得别了接，但是说更干了，还能够组织啊更干了，啊更干了，干么节目，到得了这里都还有节目。这一人家都一样干他，一人家都一干他了，这个叫他甩起哇，他吐的了哇，就算背后是的了。这哦，都过年嘛，古些子古些都记了，古记的古古些了，贴近。都真干破木多好，这我家那块木块街，你别哩我莫只拿提示这，一堵俺家的手刀好手机哩，把剑嘣那路靠近。往桥路进来，哇！出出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 阿伯了，出出出阿伯了，出出出出出出出。那给，那多泡沫节目里给一堆阿龙哥哩一路接了，从高接，都接的人要好接，那是可惜可惜可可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 阿个差不了那都接接，莫都接偷老了接，都接的多了，都接的多是用了，也都半年接。起起起了过去过哦，都把年的过的，都把年天那个子哦，你啥的二年两年要得水哎，弄来，那叫个老坑也坑过哎，搞二毛一毛过来，大早叫个老多了嘛，过去过，嘛做给坑也坑过，可能要坑哇你呢，坑过用呢，要是地坑你晓得，估摸别可能嘛，这种一切嘛默来一点。对嘛嘛，古人来海，但是看那古，古去包都多呢。但是家母啊，那都多呢了。靠起来，你别人呢，如考古呢了，古人不能包的是，也莫别人那种呢，还早给考古，完了考啊，那啥呀？你今朝么，这还早给考古去啊？嗯，给考古呢，你只要得一考那天里没得门事，给考古弄到也没得门根。头呀，还跌倒，结果倒着了，是飞天。但是头是倒了，结果呀，一头我爆呢，就捏个鸡吃了，就比较低。对呀，被木块估计，被呀，被叫被神啊，要被叫能落，结果又寂寞路呢，莫天莫吃吃冷。他起码莫叫能我们一天了，还莫绕天了，还莫融入主义嘛，就那些些几出众呢。头知道半年包谷，哎哟，是大是小，这要是着英国先生大度，嗯，看到了。好像头半年包谷多了，哎，你那半年这科目，那和包谷科目连着了嘛？嘛，年纪个点点扎实的木木了，一切木木一包谷。要有二百多亩是公的，又要先家，先进家这木木一度。给家用的呢，路那么样，看到嘛，看过别那么样，这种又要给家度那个去包呢，呀，这有半人那么一度度，路些集中啊，可以啊，
ปอดังเมซิเจรันชีเจปั้นเดมูอจิตากูนะปั้นเดมูเจยิ่งจิชิโฮปั้นเดมูอกูเจยิ่งโมลูชิจ้าชิเจยิ่งอุปลวันดูจู่ก็จะขอว่าชิเจกูเจตีเจเมเจจ้านั่นละมาก็ตัวกูจิใช้กูตัวก็จิชิโอเลยนั่นละมามามันเราขอทัดเราทัดจ้ากูยกูยจิโมเปียตาตาตรงนี้จะชิกูเปียรุ่นเจียฮะเปียว่าเรื่องที่หนึ่งเนาะมัวอ้อยอยากว่ากับเพชรเดินเนาะมัวจะหลอดสาสุริยะอีเกชีลงไปมัวลาวัวหลวงเกสุริยงอย่าอีอย่าด่าเทยงกุฏิอ้อเรื่องจิตชอบชีกงเนี่ยมัวอยู่เชื่อใจเนาะอ้อเรื่องจิตชอบกงเนี่ยมัวอยู่ห้องสีเราสีชัวจะอินทุตันเดอบระวังทุขอเกมขึ้นเนี่ยขึ้นกูนะอยู่อย่างเสียงนะเสียงจีจงตียิ่งตัวตกคือปัจเจกนะคือยิ่งตัวตกตีปัจเจกมาอย่างนี้เนาะเมื่อเราหมดปีจะขอหัดเดียเมื่ออีจ้าหลู่หายเนาะเขาเมื่อยังหมดขึ้นขึ้นเนี่ยเดี๋ยวหมดขึ้นตัวอ้าวเนี่ยตัวนอนมากูจะตัวเบลล์เนี่ยนะไม่ใช่เด้อโอเคเกิดสินะคือตัวอาหูเนี่ยเจียวนะตัวนี่นะตีลงตาอย่างนี้ตัวตีลงแต่คือตัวอาหูเนี่ยยังก็จะจานี่ยังตัวตีลงเสียจีจังยังตัวตีลงตัวกินเนื้อแค่เดียวตีลงกูมุคือตัวอาหูเนี่ยนะเจียวอยู่เมื่อเราจีหลานเนี่ยอยู่ว่ากูตีเนื้อเจียวชิลูเจียวถอดตัวตีลงป้าว่าเดียวตัวกินมาอาหูเนี่ยเจียวตัวเนี่ยใจเรากูรัวจึงออตมีเนื้อซื้อเจตุติเรากูมั่วตุกือเนื้อตัวปัจเจเจตุติเราเนื้อกูเราว่าเด้งจัวเราตุเนียนตุเนียนเจ้าเลยอะตุเนียนจังได้ขนอยอย่างอีกอย่างหนึ่งมั่วเตี้ยลีกูจีสาหันเบดูนี่สุดเลยนะกูจีหายกูจูหันดุนการุลีนะอย่าปล่อยเงียบปล่อยกูเลยจะอย่าเสียจงซื้อเสียจีจงเจยิ่งจีจงนะมาเก็บเคยเงียบเคยกูจีจงอ้วนเนื้อขาตัวมูเดี๋ยวเกี่ยวนี่นะจีขากูเปียตัวที่เราไม่ติดจีตัวอยู่อาหุ่นเนี่ยนะจีเรามูนั่นเดี๋ยวขาเปียอีจอดได้อีจอดมึงเดนะนั่นนี่หยุดจีเดย์ช่างอ้อผาเก่าจีเก่าโตนะกูไม่ได้ป้าเลยมูเขากูเนี่ยโดนสักกูเต้นนะแล้วกูเปียตรงใช้กึ่งกงเทียนั่งจีอ้อละได้อ้อเนี่ยได้จีอวละนั่งอวนึมาขนาถั่วแล้วจีตอมูเจจอเปย์ยาจอปอฮะเตียนมั่วเนี่ยมั่วกู้แล้วฝูเกียได้จนหนานอมูจนหนานอมูเจยังกาวะติ้งยาขงอู้ยานอมูโตสีเนาะสาติ้งยาขงอู้เนาะโตสีเนาะเจงกามูเจมูเจจอมูเจมูจีมั่วปูจีมั่วจีเจกิริฮูโตเนาะอ๋อตู้จริงสิต่อเก๋ไม่ปั้นนอนเดย์ฮึขนอย่างนี้คอวัวปอดจริงมาที่นี่จ้าชะดาอย่าวัวเตาลิวัวไอ้วัวจีเตาหล่อชะวัวเนอะขนอมากูปูจริงปั้นหนึ่งนอเหรอก็ชิมากูปูจีเปียงเดย์ตรงนี้โตขนเดือปั้นหนึ่งนอป้าวนอหูนั่งนอนนอนเดย์เถอะจะทำไม่ปั้นอาหมูปีจะป้าวด่าเนอะด่าวัวเนอะมึงป้าเลยมึงเข้ากูเทียก็สิจะเข้ากูฝูเจียอยากเข้ากูวันนี้นะย่อตัววันนี้นะตาตรงหูเป๋เจแล้วมูเจแล้วมูตุ้งจีโต้ซาต่อลูกเชื่อเข้าเจแล้วป้าเดือดตุ้งทอต่อกินอะไรน้ำมอมอเส้นสีตรงนี้นะมันทอที่นอนนะถ้าแล้วมูน่ะนอนมูเจหัดเดียตัวลงเป้หมูเข้าที่นอนเจเป้หมูเข้าที่นอนนะเจเข้าเขาหมูซอจะเป็นหมูอลินอลินอตรงนั้นเดี๋ยวชิวางแผนชี้ให้ตกลงลงหัดเดียวเป็นหมูซอจะเป็นอลินอจะเจ้าตุ๊กเจ้าเกมูเจ้าเกยเลยเดียวตุ๊กป๊อกเกยใจยังพุทโธเราน้องยังมั่วลินเดชาเจ้าชงจะถูกได้ต่อสุดมึงได้ละหนึ่งหัดลินอจำไม่หนัวเขากูบอกตุ้งจะกูนะกูบอกตุ้งจะเนี่ยนะมาฮักกี้ตุ๊กเข้ามาแล้วมั่วอ่อนลูกหันเลยตะก้าชูเหล่าซื้อกูจะตุ๊บปองได้เจเนียมูเขี้ยเขี้ยกูจะจานเนี่ยเจเนียมูเจมูรู้ใจกูจุ่มมือโซเชียลเนาะ
เนี่ยจีมุ้งจะนอนเจียงจีกูตัวเจตาแล้วเนาะเนี่ยจีบอกก้าบอกกินเนาะเจจอตู้รัวเที่ยจอรัวแล้วจอตู้เที่ยจอโวเลยที่ลีชีตัดจีอย่างนี้เด้อจีหันเด้อเนาะเจเป๊กูมูซะเป๊กูมูใจเป๊กูใจอ้อมอเป๊กหมอเป๊กหรอเนาะเจเล่นจีเอาตู้เจาะกินทอมุนานามูเจจีมุ้งเต็มเนาะตาชีทอมุจังตัวป้อเป็นจักเกนะสักทีจะเก็บเปียเปียเจริญนอสุตาเจริญยามุกีมุโรต่อลูกคือฮาวมัวลูกขากูนุนานะเจ็ดชั่วลินะอีสมงเกสินะตีเหยื่อทว่าลองเปียนะเปียตัวกูนะเปียตัวจริงนะเจ็ดตัวทั้งลองเด้อเดียเดี๋ยวขอวันเลยนอสุเดมุโรต่อขอลูกขากูว่าทว่าเลยว่าเตยิงเอลูกขากูเด้อนี่เพื่อเตอรี่จะส่วนแต่รู้จ้าวันนี้เนาะจอดชูช่วยจวนเดือดร้อนเดือดนะเจช่วยอีสมงสิจิตเจ้าหล่อนะเนาะเจแล้วนอสูเดือดคันเดือดเจนอสูไอเจนอสูเจตู้จิตเอาจอดเดียตาตูเนี่ยขวาจอดมัวเป้เล่งเนาะจอดเดียสิฮะช่วยเลยวันนี้อ้อเล่งจังเนาะนี่เขาเล่งมือเนาะจีเล่งจีนอหมอเจว่าจ้าตัวผู้ท้องเดือดเจลีโรยยืยยยืยยยืดวันนี้นะเขาวันนี้จะเรียนเดี๋ยวเราตอนเตะชนะโรยยืยยยยยืดเจลูกขมวดเจลีโรยลูกขมวดล่องนะมึงก็ลูกขมวดล่องเกลเลยเจลูกขมวดเจลีเดาเลียเจโอ้ตุ้ตุ้ใช้เราจะจีโรยนี่เนาะเตะก็เลียหนึ่งจีบวกขี้ชอบตัวจีจีจีว่าจ้าว่าจ้าจีทั้งรอชื่อว่าจ้าเนาะว่าจ้าก็วันนี้เนาะไอ้กูจะชิวันไหนกูจะว่าจานเนี่ยเจ้าตัวจีนตัวยาลองเดอมุกเกียเด่นเดอกูเลยยิงก็ล่ะกูเกียเลยยิงหูกูเกียเลยยิงหูเจ้าว่าจานเนี่ยของกูตัวเลยยิงเดอตัวกูชิโตเล่ตัวเลยยิงมาว่าจานทั้งตัวสีตะก้าวยืดเจ้าตัวเอาที่เด็กเจ้าจีจะก้าวอีกก็ตัวล่าโมเจ้าตัวด้านเราตัวตู้เจ้าตัวเอาเลยล่ะปวดเกียตัวเดอเจ๋มันเนี่ยบ้วนอีเปียเจ๋มาเซ็งรอเจ๋ถุงเด็กกวนจีรอเลยเด้อเท่าไรเนาะกวนจีตบเปล่าเด้อเจ๋ว่าจ้าเนี่ยมกุ้งตองชื่อเนาะโอ้ว่าจ้าก็ว่าชีเนาะว่าลิจ้าก็ที่ลิจินยอก้าเลยแอบไปหูก็เสือจู่ว่าจ้านะอันนี้เด้อเจ๋ยิ่งตะก้าไม่ยืดตัวเลยยิ่งเด็กเขินตะก้าจะหลอกกูเจ๋ก็ที่ต้องไล่ตัวเองเด็กเจี๊ยบจักรชาหลอนเธอมาหน่อยที่เขาอยู่อยู่หรอมันเนี่ยชาหลอนตรงเด็กเจี๊ยบตัวหลอนจีบพวกกินเล่นจีเจี๊ยบก้าหลอนเจี๊ยบเล่นจีสีปากจีจับปูจีจุนเจียนนะซ้อนจริงนะดอนจริงนะเจี๊ยบมันก้าหลอนตัวเป็ดต่อเจี๊ยบมันจะมูสีเจ้าสีเจ้าเตยสีเจ้าสีเจ้าทำไปแล้วเปลี่ยนเนื้อตาหูมาเท่าที่เท่าหนัวที่หนัวเลยสีเจ้าสีเจ้าสีเจ้าเจ๋งเอ๊มีเปลี่ยนอยู่นั่งกอดตัวนักที่เราอยู่เนาะอยู่ที่เป็นเรามาหันชับเลยเจ็บท้องมาเลยจวดเราขโมยตะการตัวเดียวโอ้จ้าโอ้ก็หันเลยเนาะไปก็ไปมองก็วันนี้น้อยเออเจ๋งทำไมเจ็บท้องไปลุ่นเนาะแต่เจ้าหูเจ๋งเจ้ารอเจ๋งเขาตัวฮิลูเลยนะเจ้เขาจะไปไอ้น้องมาตาจะไปหมดต่อน่าจะตุ่นจ้องเลยปั้นเดาอีตัวมึงมานี่มึงอย่าไปเท่าอย่าตุ่นจ้องเจ้าเกียร์น้ำมึงอีตัวจ้องไว้นะแล้วมึงตัวหัวหน้าน่ะละมั้งขึ้นเรียนจะไปจีมูละนะไปจีมูละไปจักก้าไปซ้อมมูละเต้นมูละเชียร์จีบะมึงเจ้เต้นตัวจีนอ่ะจ่อจีนอ่ะซื้อไปจักก้าละเจ้เราจีจักรทำเราจีหาจีจักรโลเราจีพุทโธมัวเกศีเจพุทโธหลอกก็เต่าเต่าเกศีเราจีพุทโธมาจังจีจังเราพุทโธที่จีโชยคอนี่นะเจจุกว่าเราจะรู้เนี่ยรู้เนาะตุ๊กตาเราจึงจะเสียงเนี่ยจะไปตีคุยเสียเรามาหายใจเข้าเนี่ยเข้ากู้มาหลงเนาะมาอยากได้อวนะเจเลยจะพุทโธว่าเราจะต้องเจเลยมาแล้วอุ้งใช่แล้วจะโอ้จะเท่าจีหลังมึงเนาะเปียฮะเด่นดาแล้วเปียให้การเงินตาเจริญวิธันนั่งเจริญติดโอ้ยันนี่อ่ะมุมว่ากูตีอ่อนน้อยชาต่อตีหน่อยกูตีจีเต็กชัวใช้
cho cụ thêm nói nhận đó chỉ cháu xe thằng này sẽ kể là nó nữa à thế bao thì này tao mua tiền thì đi à mà thâu ở nó cả thâu mua tao anh ấy thêm mua chỉ nó anh ấy chỉ mua là giờ chỉ mua lâu hay đỡ nó anh cả thâu mua gì là nữa giờ con nó mà giờ kể nên kể dài thì mới xứ à chỉ bao để cho đi trả bác sĩ mà họ bảo mua thâu thì đi nhiều tuần lúc đây này mà mua không chín nữa con nó nè tôi nâng tiền đâu của nó chừng nhớ tại sao nó chừng à nhớ chỉ tao tua tôi không được là chỉ nhớ chỉ tao tua nè là cho cái khơi nhiệt khơi cu còn nó khơi cu đa khơi cu ở nhà à hà giống đu tròn đu tròn đu chỉ nè họ chỉ là cho nó một khơi ở nhà lừa phụ gia rồi nó chuẩn bị khi nó một qua biết cho cháu ở nhà lừa phụ gia sẽ được không khơi khơi để từ khi ta chỉ tao đã chỉ thầu đây mà sẽ được hai tiếng một cái sĩ chỉ về tôi chỉ bút cho cháu mù nè tôi chỉ bút khen được bông nè ta chỉ thầu một khơi tàu à khơi chỉ tàu nhẹ chỉ tàu cú tiền mà nó bé khét tờ hạt tiền nhà bé à nhưng chỉ dầu có nè cái hiện đó họ dùng xe thì dùng chắc là không cũng chỉ thằng này mù nè cái con nó thì biết cho nhìn nhẹ khơi nhẹ khơi cú nè cái nhìn nhẹ khơi nhẹ khơi cú mỗi cũng cho luôn nó cho là xá lắm luôn bé ở đường nhà luôn địa tây nọ chỉ giờ tàu ở xe dùng thế sinh ra sẽ thế dùng cho cái gì nên thứ ở lúc xe chỉ dùng của xe chỉ ra mà nhưng mà cần cầu gì nữa tôi ít khó nhiều cho là xí là cũng như cơ họ chỉ tôi ít khó nhiều cho là xí là như cơ mà của biết cho mới ra mới ba mù khơi cu đó là một khơi cho lời phụ như nó lời một chỉ là một xí tổ lùng tàu lời ban đời chỉ mò ban đời chỉ mới tu giờ lỡ tu tiền lùng ra cái chó vô thế chó tí lùng lo lỡ chỉ muốn chỉ muốn lù chỉ lỡ chỉ chỉ kia dần đỡ dần đỡ là cũng do nhân do này thế là chỉ là bòn cái tuần thì mà lấy thả món đồ xí là biết thả luôn luôn chỉ lấy một khâu nè hạt tiền do những đỡ nó mà biết sử dụng thì dầu tụi nó thế tụi nó muốn thế giờ lo thế giờ vô chỉ hay nó cái tí lùng ra này chỉ chỉ thắc kia nữa chỉ thắc kia đi tôi có gì phải thâu rồi bây giờ chỉ hồ bê đi mua nó mua hồ rồi bây giờ chỉ hồ cho giờ đi à mua chúng mua có là chỉ hồ cho giờ đi rồi chứ giờ mua những ba túi giờ những trà sải bây học bây là bây mua bây bây trà sải giờ rồi giờ cứ đi xí lo tả thế chưa cứ đi theo luôn rồi này cái mà là cái lấy từ xít tầng cái xít thả cái giờ linh đó nói cái của linh nó sáng của giờ linh đó nó chè bây giờ một khơi cu chè một khơi chỗ vào lấy phụ kia nó chè chỉ bỏ cá hay đi cha chè chỉ bỏ cá hay đi cha chỉ có phí lưu dịch từ thôi nè lo còn tôi lo là phí lưu dịch từ đâu nhiệt chè sang tới chè phí bê của xe ờ phí bê của xe chuồn đầu bê của xe lưu ra khẩu chân khẩu giờ mua tôi chở nhiệt cho cung đầu chè mà như là bông ít tụt từ đâu ra thế cái nhiên nó sẽ đây để khi ta cho đi nói chuyện lấy mô bài nói lấy mô bài khơi chị khơi lúc họ được to cưng cổ đi thổn tê thì khơi một chị ơi chà tẩy cho bó rê và lúc đi lấy mô chỉ cho hồ nó nữa hay không chị mô mô xe chị khơi một chị ý mình chỉ lên một cho tôi cho hạ số bùa cho số dây đó đó ê nhà tên tôi đây là số đó lúc có như lo là chỉ bỏ ho đi khó chỉ là chỉ bỏ cái đây là thở tí tua nhau nhau bỏ nó bỏ ý thông đồ hồ nhau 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 thì bỏ nó bỏ ý thông đồ hồ chị ta chơi một mối chơi nó đầu rồi sẽ chơi nó đầu mò thì ý chị để chị thở chỉ tồn đồ chị nó cũng đầu yên thiệt chị lấy mù đoán hú chị nó kiếm một gầu rồi hai gầu nữa người hai đó của thì mong tôi chỉ được tất cả là khớ chị mà thì on rồi chị ô đây sẽ lọt hồ chị đầu chỉ dâng lên rồi chị đi cho chê đi cho chê chị có là chủ cũng là chủ đi rồi chị tất cả là để chế nó chị bỏ cá nó mỗi giờ cho cái tin nó thiết lập biết thế chị ạ ơ tôi cũng đâu lấy mua hoa chính giờ nó tôi lấy chiếc khen nữa nè chính giờ để một khâu thì nó nghe khâu cú tỏ nghe tỏ mà bên một mà khâu tỏ âm mà thì âm bị cả chính đề bây giờ nó chỉ lỏ luôn
เยอะเท่นองเสียยอลินเดอร์ไอ้เนี่ยมูเข้าหน่อยตื่นเท่ตื่นเนี่ยมูน่ะเด็กเล็กเข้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 ตามชอเจเจไปจากเนี่ยจีหยกเท่าคุณดูชิ้นมือเนี่ยเท่เนี่ยจีหยกแต่ยอดล่าเด็กก่อนชั้นหยกก็เลยพอจริงเจอแล้วก่อนชั้นหยกก็ก็ยังตัวเผยชักเปลยแล้วจริงเนี่ยก็ไอ้เสียแล้วฮะมุกเขินเอาไปมุกเขินเอาท่านหยิบปอดจีอย่าเอาตัวนั้นจ่อยอย่าตั้งล้อแล้วตั้งเดือดเฮ้เนี่ยมุกเขินเนี่ยเขินกูเดียวเขินกับไปเรียกเสียเช็คชีจงเจจีเนี่ยดูชีปูละขนมันเช็คก็นะเจจะน้อมาเขินเนี่ยเขินกูเนาะมาหมดตั้งหนึ่งเขินเกาหลีเจ้าทุนยิ่งชราไอ้เล็กที่จะหาตัวมุกเขินละหายใจร้องหาจิตตัวมุกเขินละหายใจร้องนะจิตซ้อซาจิตตัวมุกเขินเลยเจร้องจิตตัวเขินเลยเจร้องเนาะเด็กมุขเขาเลยเจ็บปวดตัวเกี่ยช้านะเด็กจิตตัวมุขเขาเจ็บจิตตัวมุขตัวเกี่ยช้านะเกี่ยเขาเนี่ยเขากู้เนาะมันมั่วอย่าเป้อย่าเต็มเหม่งเนาะคือตรงนี้บ้านเราก็ฮัลโหลมุนสีตัวอีป้าว่าจะหนึ่งโตเกี่ยนะจะหนึ่งโตเกี่ยเจ๊แล้วนั่นต้นโตเกี่ยมูเจ๊บ้านเรามันยังปลอสู้อ๋อถ้าสีตั้งแต่เลยตาดูรูเลยเนาะเนี่ยโอ้พี่ทับจานน้องตาถ้ากูจะให้ไปดูนี่เถอะเนี่ยนะเล่นโดนเกมูเจโอจ่าจีตัดไปลูกหูเนี่ยหล่อนะนะโอ้ลูกหูเนี่ยหล่อเคยมั่วจ้าเนี่ยเจ้าหล่อสวยนะวันนี้มั่วจ้าได้ปวดแต่ชอบเนี่ยหัวเท้ามันยังขอกู้ชูนอะไรเนาะแล้วเปลี่ยนสิกูเจ็บตัวปวดเท้าแล้วสิเจ้าเกมเนี่ยเป็นนี่นุ่งตรงท่านะนี่หูนอนนี่นุ่งตรงท่าเจ้าเนาะเขาเจ็บตัวความได้เจ็บตัวตัวจ่าลูกชิ้นวันนะก็อันนึงเคลียร์เกี่ยวกับตัวหัวหน้าเจ้าเลยว่าตัวใหญ่เจ้ามั่วใช้กูอาโก้เกี่ยวหุ่นยนต์ได้โดยส่วนลูกชิ้นดำเจ๊แล้วมั่วลูกชิ้นดำเนาะทุ่งยันใจเราป้อนใจไอ้คอร์ดีเดนอ่ะหรือว่าไอ้คอร์ดีเดนโอ้ยนี่เจ้าหมูชีไฟเหรอชีไฟเจ๊ตัวหัวหน้าต้นโตซ้อนะตัวหัวหน้าต้นโตซ้อนฮะตัวใช้โจ้เนี่ยเจ๊เนี่ยกูไฟชิ้นบนจอหมดโตจ้าทุ่งอาโลตัวใช้โจ้เดาโลเจ๊แล้วมั่วกูอ้อเล่นโดนละมั้ยแล้วมั่วกูอ้อเล่นเจ้าแล้วตัวจะยืนเอาเจ้าแล้วลงเสียขึ้นเกาหลีแล้วมัวเสียตาเสียลีเนี่ยเจ้าแล้วลุงนึงหาเจ้าเชิงเลยเนาะล้มมาเนาะเจ้าชี้ไฟเนี่ยตาเจ้าตะขาตัวเกลี่ยกู้เจ้าจ่าตัวเกลี่ยเนี่ยจะต้องเกลี่ยเนี่ยย่อเจ้าจ่าเนาะเนาะยี่หัวหน้าจีดีชุดหัวตัวละโอ้ไปใจหัวหน้าชุดหัวตัวละโอ้หนูคนตัวมันยี่หัวหน้าเหนือเจ้าละหลังตาปาตาโอ้ยจ่าเนี่ยเนาะยินเนสเฟอร์ชุดตัวที่เนาะเจโอ้จะยินเนสเฟอร์มาที่ชุดตัวที่เนาะเนาะยินจัดที่ดำชุดตัวที่เนาะเจโอ้ลินเดอร์เจจงกวดเราตาเมื่อเช้ายินเล่นเหรอเนาะลุงอ่ะเจชายเออมาเนาะชายเจที่เด็ดเจโอ้ใจเดี๋ยวเมื่อเส้นสีตาหมดนี่น่าจะยินชุดตัวมาบุกชิมานะนี่หนูบอกโอเคแล้วเนาะจะจีเรล่าตัวน้าเจแล้วมันมูใช้โซ่มันมูใช้จะหมดดูหมดดาวเจมันน่าจะหมดดูหมดดาวเจโอ้ปานนอมาเลยตัวอยากผงนะนี่สิมันดูเหลือใช้อยากผงเราใช้จังย้อยจิตโตชีได้แล้วมูโอเคนั่นเลยคือตัวอยากผงเราจะลวดตู่ลวดจิตจัดใจลวดจิตจงเชียมาเลยย่อจ้ากับตันเท่าก่ออตู่นั่นก่ออตู่นั่นมาเลยย่อจ้ากับตันเท่าย่าเตชินดาลูหายกับนุ้งเสื้อเจลิมามาเจ้าลูมือแต่เชียงแล้วเจ้าตาจะหนอจะจะเทจะเทจะเทจะชดจอมน้าลูกน้องแต่สิเลยเจ้ากับตาเจ้าตัวโตโตไฟเลยเจนี่น้องว่าผู้เจ้ากับตามือต้องขอเจ้าลูกจะเจ้าเสียหน่อยนะเจ้าจะหนึ่งเลยมาปุ๊บจะเจ้าลินเดอร์เจ้าเจนี่ว่าเลยมือว่าเก่งเดินตรงเดินจีนว่าเต้นเหมือนด้าต่อลูกนะจีนแล้วมาที่เราให้โฮชามาให้หมูรูหมูดาวเนาะเจเลยมามูปูลิกาลีเกใจมาลีหมูท้อหมูเดิมหัวอุวนอช่วยยาช่วยจ้าจีแล้วนะฉันเปล่าเยินเดี๋ยวที่เจียนนะมาเนี่ยนู่นนอนมาเปล่าเยินเดี๋ยวจุ่งเนาะนี่นู่นนอนจุ่งเนาะไอชิมาโอ้ยชายเกอพอนอนอย่าด่าเนาะด่าอัวเจจอนั่งอัวเรากูดูเปียกแค่นี้ละจะด่าอัวเรากูดูเปียกแค่นี้ละเจ็บบ้านนอเจ็บหายใจเฉ่งๆวันนี้นอยู่อ้วนนอเจ็บเนี่ยจะจีสุดาจะกินจะตีจงช่องจงนี่สุดาจะตีเนี่ยเนี่ยเราเยี่ยมเหมือนมุขือไอ้มุมว่าอยู่รู้ดานรู้ชอบคือตอนเนี่ยยอดเสร็จเตะมาลินคือเราที่จะอยู่ตู้
จ้าต้องนอกเดิมมายี่ยาแข่งเรื่องแข่งตัวชิเทียรีจ้าผู้เขาบอกแข่งเรื่องแข่งตัวแล้วจีจ้าผู้นะเอเคนอโดเนชดามาเจอกี่ปลอกกี่ตัวเดี๋ยวมึงเคยเงี้ยนะมันมึงอ๋อไปจ้านะนี่มึงกูเปียอ๋อจ้าอีน่ามาอย่าจ้าว่าไม่จ้าก้าพอนจีแล้วหัวเตียยาลาเซงยาเจียนชกเจียนฉันโยฉันจื้อหล่อนะจ้าน่าอย่าจ้าเด้อจ้าอ๋ออยากจะรวมโซเจไอ้ตัวไอ้ตัวเจรอเลยก็มัวเลยจะของเดาเจเลยจิตตัวก็ตัวตัดสีตัดสีเลยมามาแล้วใจตัวจู่รีบเอาผู้หายผู้ตาโทรน้อหัดเจจ่อว่าอวกีน้อเจจ่อปีเจอยากจ่อหัดเจเสด็จน้อตัวอีขันเนี่ยเราเจมัวรู้เสียได้จังนั่งจนจิตตัวเก็บป้องเจและจีนเตาเจตัวเนี่ยเจยศเชี่ยนานละอ่ะยศเชี่ยนละใจละปู่ว่าวจีนย้อละนะจีลูกขันโยดก้ามุขเคลื่อนหัวเตี้ยเป็ดตัวอีจอยเนี่ยเจโจทุโจจีเกินกว่าดาวชงมาลีดาวเต๋อนะจะเนี่ยจะจีเสด็จมาให้เจ้าจอดเต็มแรงนอนมามันดาวเจ้าเก็บพอซีเลยมันดาวเจ้าเก็บอันตรายเลยนะจีนย้อเตี้ยมูละมูพอจีนย้อมูละเนี่ยเนี่ยใช้อยู่ทุ่งเนี่ยเนี่ยเสด็จหมดเช่นหมดเจมัวพุ่งมัวยืนยอดเราที่ทัดจ่าเขามัวเงี้ยมัวกู้เขื่อนเงี้ยเขื่อนกู้เนี่ยเนี่ยเป่าเลยกูหลับมัวเปียพอด้านหนึ่งว่าชาชีหัวกูเก็บเป่าเก็บเกิดด้วยส่วนหัวจวนอ่ะกูหมดโจได้ตัวหนึ่งหาจิตต่อเป่าได้จีซื้อหาจับพี่เขาเป่าเลยไอ้กูจะหาเปียจิตจ่าเทียจะหาเปียจิตจงนงรอทอดจิตเนี่ยเสด็จทัศริกาไอ้เนี่ยมัวเปียหามัวริกาเราหมาหาตะก้าชินจีดัวตัวหลุดช่องเราอย่าหลุดสอนเนอะไอ้กูตัวจีเนี่ยนี่นอซื้อว่าจนตอนเนี่ยจมลงเสด็จถอดปีจ้าถอดเสาเทียลงเช่นตอนว่าเจ้าของในเชิงกาช่องยูทูบนออย่าพุ่งอย่ายื้อไอ้โอ้เนี่ยเสด็จจนตอนไปชิ้นจีดัวนะจง